สวัสดีครับพี่น้องครับ มื้อนี้เป็นเสาร์วันศุกร์ที่ 23 กุมภาพันธ์ 2567 ครับ ตลาดวัวส้มป่อยน้อย อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษ จังหวัดศรีสะเกษพี่น้องครับ พี่น้องทางบ้านถามว่าอยู่หม่องใด ก็คืออยู่จังหวัดศรีสะเกษครับ อำเภออุทุมพรพิสัย สี่แยกส้มป่อยน้อยครับ เดินทางสะดวกสบายครับ ห่างจากตัวอำเภออุทุมพรประมาณ 6 กิโลครับ ถ้ามาบ่ถืกครับ ปัก GPS ครับ เสิร์ชหาเอา ตลาดส้มป่อยน้อยครับผม พี่น้องครับ มื้อนี้งัวที่ขายดีก็คือตอนนี้ที่เห็นๆ จากที่ผมเดินประเมินเมื่อกี้นี่ งัวเนื้อนี่น้อย หลอดหมื่น หมื่นโผล่ขึ้นมาครับผม ขายดีครับผม ส่วนตัวใหญ่ๆ นี่บ่ต้องฮู้ นี่แม่นหมดเลย นี่ร้อยเนื้อครับ ไป ขอบคุณหลายที่เข้ามารับชมครับ อย่าลืมกดไลค์กดตามให้โชคดีนิดนึง แล้วก็สองคือ โชคดีสิพยายามถ่ายคลิปของลง YouTube นี่บ่ให้เกิน 10 นาทีพี่น้องครับ เพราะว่าพี่น้องเบิ่งคลิปท้ายๆ บ่จบ ผมสังเกตหลายรอบแล้วครับ สิพยายามทำให้เป็นหลายๆ ตอนเด้อพี่น้อง มีตังค์มานิดนึง คันช้าก็ซ่างมัน แต่ว่าต้องลงเป็นตอนเป็นตอนเอา เพราะว่าถ้าลงเยอะไปพี่น้องเบิ่งบ่จบ ผมสังเกตดูแล้ว แต่ Facebook ผมก็สิลงให้เป็นตอนเป็นตอนไปครับผม ครับ เอา ไปเบิ่งราคากันพี่น้องครับ นี่ครับพี่น้อง เบิ่งทรงงัวสิขายดีเด้อ งัวสิขายดี คืองัวแบบนี้ครับ ขายไปตัวละ 6,000 6,000 แม่ลูกตัวนี้ นี่คือแม่ลูกครับ นี่ก็เนื้อเล่ครับ เนื้อเล่ บังมากี่ตัวนี้ เยอะไหม เนี่ย นี่ก็เล่พี่น้อง เล่ เล่ นี่ก็เล่ได้พี่น้องเด้อ ทรงนี่ครับ เนื้อได้เท่านั้นน่ะ เท่าไหร่ล่ะนี่ เดี๋ยวอยากได้ 7,000 ครับ นั่น 7,000 สองตัวที่ไอ้พี่น้อง ตัวเดียว ตัวนี้เพิ่นฮ้องไว้ 7,000 ทรงนี่พี่น้องครับ 6,000 7,000 อุ้ย หม่องนี้ เอ้า เอ้า โอ้ นี่ เอ้ย เอา เอา มันปรุงเครื่องให้ มันปรุงเครื่อง เฮ้ย บังมีของดีหรือเปล่าเนี่ย ฮะ มีของดีหรือเปล่าเนี่ย นะ ตัวนี้ 7,000 ฮ้องไว้ 7,000 พี่น้อง ซ้ำนี่ ดูตัวนี้ ใหญ่ขึ้นมาหน่อยหนึ่งนะ โอ้ย มันก็อยู่มาถึงวันแล้วเนาะ เดี๋ยวเก็บบ่าย 3 มาเลย ยาวเลย คิดว่ามัน มันแวบลงบ่ มันแวบลงบ่ มันก็โหบแล้ว โหบไปเนาะ มันก็โหบลงมา บ่ได้กินหญ้าเนาะอ้ายเนาะ เท่าไหร่นี่ ฮ้องเท่าไหร่นี่ แรกก็บ่ได้กิน ฮ้องก็ฮ้อง 14,000 หมดแล้วครับ แต่ว่า 14,000 ฮ้องขาย 12,000 แถมเท่าไหร่ บ่ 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 ฮ้อง 14,000 หลาย เอาไป 700 ไป เอ้า บ่ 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 ใส่ตัวเจ้ามีจักอันเด้อเบิ่งนี่ ขายจักอีกตัวเห็นบ่เนี่ย บ่ เดี๋ยวผม สิไปเอาเงินพู้นนะ บ่ จะไปส่งเขา ไปเอา 600 600 ขออีก 100 หนึ่งไว้ ส่งนี่ เอาไป ไป หันมันเดี๋ยวอีกไปเลย ส่งอีก ให้มันเท่าไหร่ 14,500 เอา 11,500 ขายไปตัวนี้ ตั้งหน้าสิได้รูปละ ไหนตัวไหนบัง ฮะ งัวแก่ตัวไหน แม่ใหญ่นี่บ่ ตีเป็นเนื้อไป แม่โครง ลูกตัวเดียวสองตัว ตัวเดียว สองหมื่นเท่าไหร่ 23,000 ตัวเดียว 23,000 นู่น อยู่ไปรอ ไหนทีมงานไปไหนหมดไปล่ะ ไม่เห็นมีเลย ไปส่งวัว เอามาเยอะไหมวันนี้ ไม่รู้เหมือนกัน เพราะว่าของใครของมัน 23,000 นี่ตัวนี้ นะ งามเนาะ สวย 23,000 เอาเด้อพี่น้อง ได้อยู่ท้ายตลาด ตอนนี้ของอาบังเพิ่นกำลังเต็มที่ให้ ผมให้เต็มที่เลยประมาณ เอาจัก 20,000 โผล่ขึ้นมาได้ปะ ได้อยู่เนาะ ถ้าให้ผม 20,000 20,000 แล้วใช่ไหมตัวนี้ ให้ 20,000 แล้ว เพิ่นฮ้อง 23,000 เอา เดี๋ยวได้ขายอะบัง เดี๋ยวลองให้ ได้ขาย ใช่ละงัวพออยู่ไส สายขุนบ่ เออ สายขุนนะ สายขุน เออ พี่น้องทางบ้านถามสายขุนพอแล้วครับ จักโตพอ สามโตพอบ่ เออ พี่น้องทางบ้านพอละสายขุนเนี่ย เออ สายขุน ตัวผู้เท่าไหร่พอตัวนี้ สามตัวได้ละ 10,000 สามตัวเนาะ ครับ ครับ ตัวขาว ตัวดำ แล้วก็ตัวผู้บ่ แม่นครับ ตัวขาว ตัวดำ ตัวผู้เด้อ ตัวละ 10,000 พี่น้องครับ แม่น คันเมาบ่นี่ ครับ ตัวละ 500 ขาย ลดลงเนาะ แม่น ลดลงตัวละ 500 เด้อ ครับ 10,500 แม่น สามตัวพี่น้องเพิ่นฮ้อง แม่นไว้ ครับ เออ พี่น้องมันก็ได้ มันได้สูงเนาะพ่อเนาะ แม่น ได้สูง ได้สูง ได้ขาใหญ่เลยตัวนี้ แม่น กกขาใหญ่ แข้งขาใหญ่ แม่น แม่น 10,500 10,500 โอ้ อ้ ขอทาน ขอทานเด้อพี่น้องข้างบ้าน เออ เห็นละคลิปแล้วก็อยากได้ตัวใด แม่น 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 มันตัดลงให้เหลือตัวละ 10,500 แม่น 10,500 ตัวนี้ใหญ่ๆ นี่แม่นบ่แม่น บ่แม่น ตัวบ่แม่น เออ แม่นตัวนี้ ตัวเดียวเนาะ ครับ แล้วมาจักตัวบัดนี้พ่อ สาม มาห้า ขายแล้วสอง นั่น เห็นบ่แล้ว เออ ร้อยมื้อนี้ขายดี ครับ ครับ เอาเหลือรอพี่รอน้องอยู่เด้อพี่น้องเด้อ ซ้ำนี่ครับ แม่น ใส่เบอร์มาถึงพอ ครับ 088 ครับ 4737 4737 538 ครับ ทวนเลขใหม่ ครับ 088 088 4737 538 ครับผม ครับผม 10,500 แม่น ร้อยขุนนะพี่น้อง สายขุน ครับ ร้อยขุน ส่งนี่ครับ ตัวผู้หมดเลย ครับ อายุนี่บ่ถึงปีนี่ งัวพวกนี้ ปีกว่า ประมาณปี ปีเนาะ ปีโผล่ๆ เนาะ อุ้ย เกินโผล่ๆ เนี่ย เออ ปีกว่า ไงกลุ่มเลย ไปนี่ก่อน บังมัน งัวก็บังมันขี้เกียจขี้ฝุ่นใส่ ขอบคุณหลายพ่อเด้อ เขาว่าเมื่อวานเขาถ่ายลงเขาได้ขายเลย เออ เพิ่นมันยังว่า โอ้ ขายกันเด้อ อย่าลืมเอ็มร้อยขวดหนึ่งนั่นเท่านั้นแล้วเนาะ ได้ขายสี่ตัว เอ้า มา แยกลูก แยกลูก แยกลูกแล้วบ่ แม่น โค้ง โค้งที่เป็นโค้ง ที่เป็นขุนนี่เนาะ ผู้เลี้ยงเหรอเฮ้ย เท่าไหร่ มันเหลื่อม มันเหลื่อม มันติด ใช่ นี่ มัน มันเหลื่อมสีเหลือง โอ้ ย่านม่านอยู่วะ ย่านม่านอยู่วะ มันบิดแล้ว เออ ย่านม่านอยู่ เท่าไหร่เปิดไว้ เปิดไว้ 4,500 หมื่น 14,500 ตัวนี้พี่น้องงัวแยกลูก แต่ว่าบ่แน่ว่ามันสิม่านบ่เด้อ 44,500 มันก็แล้วแต่รุ่นเนาะเนาะ คันแม่นสิชัวร์คือพูดแต่ 3-4 เดือนนี่หัวมันประมาณ แต่ว่าเบิ่งแล้วมัน เครื่องมันบิดเลยเด้พี่น้อง เครื่องมันยุ่มเข้ามานะ มันยุ่มเครื่องแล้วมันปิด มันเอาหางปิด เอาหางปิดไว้แล้วเนาะ บ่ให้เห็นน่ะ 14,500 เอา ผู้ใดอยากได้งัวไปเลี้ยง ไปลุ้นเอาน่ะ สด อันต่อก็ได้อยู่ติ ได้เลย เออ เดี๋ยวหลายอยู่เนาะ เอาโทรมาพี่น้อง ใส่เบอร์มา ใส่เบอร์มา 064 064 691 691 6311 6311 พี่น้องโทรมาถามลุ้นเอาได้พี่น้อง 14,000 นี่ถือว่าแม่มันโค้งใหญ่เลยมึงเจอหรอพุ้นน่ะ แน่นอน สูงเมตร 35 กว่าๆ เป็นงัวไทย ไทยใหญ่ไทยกลางไปซ้ำนี่วะ กลางเนาะ กลางถึงใหญ่เนาะ กลางถึงใหญ่ ไทยกลางถึงใหญ่ งัวเป็นอีกเลี้ยงลูกดีครับพี่น้องครับ ลูกตัวเดียวครับ เออ ตัวที่สองในท้องนั่นเป็นท้อง เออ ลูกตัวเดียวบังเพิ่นเขาปะนี่ เอาพี่น้องโทรมาเด้อพี่น้องเด้อ อยากได้งัวไปเลี้ยง แต่ว่าบิดแล้วผมเบิ่งแล้วเมื่อกี้ จะถ่ายเครื่องให้บ่ได้ เดี๋ยวมันสิแดง กกหางใหญ่ครับ บิดเรียบร้อยแล้ว มีสิทธิ์ลุ้นเลย แต่ว่าจักเดือนนี่บ่ฮู้ เหลื่อม มันเหลื่อม นั่นล่ะ เบิ่งง่ายตัวครับ ถ้ามันยุ่ม เอาหางปิดไว้ล่ะ แสดงว่า เนาะ ไปพี่น้อง เข้ามาเรื่อยๆ ครับ ตอนนี้ผมอยู่โซนงัวงาม เอ้ย งัวเนื้ออยู่ครับ บ่ทันเข้าเป็นงัวงามไหน งัวงาม ฟังคุณ งัวงามมันขายแพงก็ขายบ่ได้เด้อพี่น้องครับ เออ มื้อนี้คือยังสมอยสมอยวะ หึ คักบ่มื้อนี้ ว่าหลายอยู่แต่คน เออ มื้อนี้คือสมอยสมอยอย่างไรวะ แม่นบ่ มื้อนี้สมอยสมอยได้ผมเบิ่งแล้ว มันบ่คือ หรือว่าในห้างบ่มาครับว่า เออ รถบ่ค่อยมีเด้อน่ะ รถภาคกลางบ่ค่อยเข้าพี่น้อง เออ ต้องแนมเบิ่งถนนได้เนาะ มีแต่รถคนในพื้นที่นั่นน่ะ คันนั้น คันนั้นรถอุบลน่ะ รถเพชรบุรีบ่มาเลยบัดนี้ รถ เออ พี่น้อง มื้อนี้ ผมว่าอยู่มันสมอยสมอย รถในห้างภาคกลางบ่เข้าวันนี้วะ มีแต่รถในห้อยทั้งอุบล ทั้งพื้นที่เฮาเอง ไป ย่างไปเบิ่งนำกันพี่น้องครับ เว้าตรงๆ เนี่ยพี่น้องครับ ผมสิบ่ได้อ้อมค้อมเด้ คันบอกว่าดีก็คือดี ถ้าบอกว่าดีก็คือบอกว่าบ่ได้อีหลีเลย มีแต่งัวเนื้อมื้อนี้พี่น้องครับ โซน อุ้ย เบิ่งตัวนี้ก่อนไหม